హరే కృష్ణ హరే కృష్ణ అందరికీ. సో ఈరోజు ఉదయం శ్రీమద్ భాగవత పారాయణ కార్యక్రమానికి హాజరవుతున్నటువంటి భక్తులందరికీ కూడా పేరు పేరున ధన్యవాదాలు తెలియజేస్తూ ఉన్నాము. హరే కృష్ణ ప్రభు. హరే హరే ప్రభుజీ. హరే కూడా కృష్ణ ప్రభుజీ. అందరికీ ఇస్కాన్ శ్రీ రాధా గోవింద ఆలయం మంగళూరు తరపున ఈరోజు ఈ కార్యక్రమానికి శ్రీమద్ భాగవతం పారాయణ కార్యక్రమానికి మరొకసారి స్వాగతం తెలియజేస్తున్నాము. సో మనము శ్రీమద్ భాగవతము తృతీయ స్కందం కృష్ణ ద్వైపాయనుడైనటువంటి వ్యాస మహర్షి విరచితమైనటువంటి ఈ తృతీయ స్కందము యథాస్థితి, అందులో 6వ అధ్యాయము విశ్వరూప సృష్టి అనేటువంటి అధ్యాయంలో ఇప్పటి వరకు 36 శ్లోకాలను పూర్తి చేసి 37వ శ్లోకం నుండి చూడబోతూ ఉన్నాము. సో ఈరోజు ఈ కార్యక్రమాన్ని ప్రారంభించుకునే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామీతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. హరే కృష్ణ ప్రభు. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 ఓకే, అందరు కూడా చెప్పుకోండి. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం వ్యాసం తతో దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేషు అభద్రేషు నష్టప్రాయేషు అభద్రేషు నిత్యం భాగవతం సేవయా. నిత్యం భాగవత సేవయా. భక్తిర్భవతి నైష్ఠికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికీ. భగవతి ఉత్తమ శ్లోకే భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికీ. భక్తిర్భవతి నైష్ఠికీ. శ్రీకృష్ణ. జయ రాధా మాధవ కుంజ విహారీ. జయ రాధా మాధవ కుంజ విహారీ. జయ రాధా మాధవ కుంజ విహారీ.
జయ రాధా మాధవ కుంజ విహారీ గోపీ జన వల్లభ గిరివరదారి జయ గోపీ జన వల్లభ గిరివరధారి యశోదనందన వ్రజ జన రంజన యశోదనందన వ్రజ జన రంజన యశోదనందన వ్రజ జన రంజన యశోదనందన వ్రజ జన రంజన యమునా తీరావనచారి యమునా తీరావనచారి యమునా తీరావనచారి యమునా తీరావనచారి జయ రాధా మాధవ కుంజ విహారీ జయ రాధా మాధవ కుంజ విహారీ హరే కృష్ణ. సో హరే కృష్ణ ప్రభు. హరే కృష్ణ. సో శ్లోకాలు ఇవన్నీ అయిపోయినాయి కదా మాతాజీ, చదివి. అవును ప్రభుజీ. ఓకే. సో విశ్వరూప సృష్టి గురించి మైత్రేయ ముని విదురునితో వివరిస్తూ ఉన్నటువంటి సందర్భంలో సో ఆయన 36వ శ్లోకంలో మనం చూసినటువంటి అంశము సో ఆయన చెప్తున్నాడు. ఇక్కడ ఆ మైత్రేయ ముని మహర్షి అయినప్పటికీ మహా జ్ఞానవంతుడు అయినప్పటికీ కూడా ఆయన తనను తాను ఎప్పుడు కూడా ఒక భక్తుడు తనను తాను చాలా అల్పుడుగా భావిస్తూ ఉంటాడు. సో అందుకే ఆయన చెప్తున్నాడు ఆ విషయాలు చెప్పుకుంటూ, అసమర్థుడును అయినప్పటికీ అంటే మనం ఎప్పుడు కూడా మనము గొప్పవారిగా భావించకుండా మనము గురువు ద్వారా ఏదైతే అంశాలు విన్నామో అది ఆ భగవంతుని అనుగ్రహం ద్వారా, భగవంతుని యొక్క ప్రతినిధిగా ఉన్నటువంటి గురువు ద్వారా నేను ఏదైతే విన్నానో, ఏదైతే అవగాహన చేసుకున్నానో ఆ అంశాలను నేను చెప్పడానికి నేను తయారవుతూ ఉన్నాను. ఒకవేళ ఆ విధంగా భగవంతునికి సంబంధించినటువంటి అంశాలు నేను చెప్పకపోయినట్లయితే నా జన్మ వృధా అవుతుంది అనేటువంటి భావనతో ఆయన తనను తాను అల్పుడుగా భావించుకుంటూ చెప్తున్నాడు. ఆ క్రమంలో ఆయన ఇక్కడ ఈ శ్లోకంలో చెప్తున్నటువంటి అంశం, ఏకాంత లాభం వచసోను పుంసాం సుశ్లోక మౌలేర్గుణవాదమాహుః శ్రుతే చ విద్వద్విరూపకృతాయాం కథా సుదాయాము పసంప్రయోగం. సో ఆయన చెప్తున్నారు ఇక్కడ సులుశోక కర్త అంటే ఆ మహా యశస్సు కర్త అయినటువంటి ఆ దేవదేవుడైనటువంటి శ్రీహరి యొక్క కర్మలు అంటే ఆయన ఆచరించినటువంటి ఈ ఆయన అవతారంగా ఉన్నటువంటి ఆయన యొక్క కర్మలు, ఆయన చేసినటువంటి క్రియలు, ఆయన యొక్క మహిమలు, ఆ దానవులతో ఆయన చేసినటువంటివి, భక్తులతో ఆయన చేసినటువంటి ఆయన యొక్క మహిమలను చర్చయందు నెలకొనుటయే మానవుల యొక్క ఏకాంత లాభమై ఉన్నది అని చెప్తున్నారు. అంటే ఈ జీవులు ఈ మానవ రూపాన్ని ధరించినటువంటి మనము మన యొక్క గమ్యంగా చెప్పబడేటువంటిది ఆ భగవంతుణ్ణి యొక్క దివ్యధామాన్ని చేరుకోవడం. మరి ఆ చేరుకోవడానికి కావలసినటువంటిది ఏంటంటే ఆ భగవంతుణ్ణి యథార్థంగా అర్థం చేసుకోవడం. అది మానవ జన్మ యొక్క ముఖ్య ఉద్దేశమై ఉన్నటువంటి. మరి ఆ జన్మ ఉద్దేశాన్ని నెరవేర్చుకోవడానికి మనం చేయవలసినటువంటి చెప్తున్నారు ఇక్కడ సులుశోక కర్త అంటే మహా యశస్సు కర్త అయినటువంటి శ్రీహరి యొక్క ఆ దివ్య మహిమలను, దివ్యమైనటువంటి లీలలను, ఆయన ఆచరించినటువంటి ఆ కర్మలను గురించి చర్చించుకోవడమే ఈ భక్తుల యొక్క, ఈ మానవుల యొక్క ఏకైకమైనటువంటి ఒకే ఒక్క, ఏమీ లేదు, అన్యమేటి లేదు, లేకుండా ఉన్నటువంటి ఏకైకమైనటువంటి లాభమై ఉన్నది అని చెప్తున్నారు. మరి ఆ క్రమంలో మహాత్ములైనటువంటి
విద్వాంసులు ఋషుల చేత అట్టి కర్మలు అంటే ఆ భగవంతుడు ఆచరించినటువంటి కర్మలను, ఆ భగవంతుని యొక్క లీలలను ఈ కలియుగంలో ఉండేటువంటి మందమతులమైనటువంటి మనము శ్రవణం చేసి ఒక్కటే ద్వారా గుర్తుపెట్టుకునేటువంటి ఇదిగా ఉండదు కనుక నిరంతరము వాటిని గురించి మనము అభ్యాసం చెయ్యడానికి వారు చక్కగా లిఖించబడినారు అని చెప్తున్నారు. అంటే ఎంత చక్కగా లిఖించబడినవనగా కేవలము వాటిని శ్రవణము చేయుట ద్వారా కర్ణముల యొక్క నిజ ప్రయోజనము సిద్ధించగలదు అని చెప్తున్నారు. అంటే ఇక్కడ ఆ భగవంతుని లీలలను ఆ మహాత్ములు ఋషులు అంటే ఆ భగవంతుని యొక్క అనుగ్రహం ద్వారానే పూర్వపు ఆచార్యులు మనకి ఈ అంశాలన్నింటినీ కూడా శాస్త్రాలన్నింటినీ కూడా భగవత్ సంబంధమైనటువంటి విషయాలన్నింటినీ కూడా మనకి చక్కగా పొందుపరిచినటువంటి వారు మనకి ఉన్నటువంటి ఆ ఋషులు విద్వాంసులు పూర్వపు ఆచార్యులు. అందుకే మనం గురు పరంపరలో మనకు ఉన్నటువంటి పూర్వపు ఆచార్యులకు ఎంతో ప్రాముఖ్యత ఇస్తూ ఉంటుంటాం. సో చైతన్య మనం ఈ యుగ ధర్మంలో ఉన్నటువంటి కృష్ణ చైతన్యాన్ని ప్రచారం చేయడానికి చైతన్య మహాప్రభువులు నిత్యానంద ప్రభు, నిన్ననే నిత్యానంద త్రయోదశి ప్రభు గురించి విన్నాం అందరం కూడా. సో మరి అటువంటి ఆ లీలలను ప్రచారం చేయడానికి మనకు ఆయన ఆ క్రమంలో భగవంతుడే భక్తుడుగా వచ్చినటువంటి కృష్ణ చైతన్య మహాప్రభు, అలాగే బలరాముడు అవతారంగా వచ్చినటువంటి నిత్యానంద ప్రభువు, ఆ తర్వాత ఆ క్రమంలో ఆయనతో పాటుగా అక్కడ ఉన్నటువంటి ఆయన శిష్యులుగా ఉండేటువంటి మనం ఆరుగురు గోస్వాములుగా చెప్పబడేటువంటి వారు. సో ఆ విధంగా మనకి భక్తి తత్వాన్ని ఏ విధంగా ఆచరించాలి అనేటువంటి మనకి అనేకమైనటువంటి గ్రంథాలను రచించి ఇవ్వడం జరిగింది. అలాగే ఇక్కడ తీసుకున్నట్లయితే కృష్ణ ద్వైపాయనులైనటువంటి వ్యాసుల వారు భాగవతాన్ని ఎంత చక్కగా అంటే కేవలము ఆ భాగవతాన్ని వినడం ద్వారా ఈ చెవులు మన మహాతత్వాన్ని గురించి విశ్వరూప సృష్టి విరోడ్ రూపం గురించి చెప్తూ ఉంటాం. ఆ కర్ణాలు అంటే ఆ భగవంతుని ఆ విరాట్ రూపం ఏర్పడేటప్పుడు ఆ భగవంతుని ఎప్పుడైతే ఆ చెవులు ఏర్పడుతూ ఉంటాయో ఆ సందర్భంలో అన్ని దిక్కుల వైపు నుండి దిక్పాలకులైనటువంటి వాళ్ళందరూ కూడా వచ్చి ఆశ్రయాన్ని పొందడము. తద్వారా ఏంటంటే ఇక్కడ ఈ కర్ణాల యొక్క నిజ ప్రయోజనం ఏంటి? జ్ఞానాన్ని పొందడం. అంటే దూరంగా ఉండేటువంటి శబ్దాలను గ్రహించి మనము వాటి ద్వారా అంటే ఇప్పుడు మన ఆచార్యులు ఉన్నారు, శ్రీల ప్రభుపాదుల వారు ఉన్నారు, వారు ఇచ్చినటువంటి లెక్చర్స్ ఇప్పుడు మనం డైరెక్ట్ గా వినలేము, కానీ శబ్ద రూపంలో వాటిని మనకి ఇచ్చినటువంటి శబ్దము అంటే ఒక రకమైనటువంటి పదం జ్ఞానం అని కూడా వస్తుంది. సో మరి అటువంటి వాటిని మనము వినడము ద్వారా మన చెవుల యొక్క సో మనకి నవవిధమైనటువంటి భక్తి మార్గాలు ఉంటాయి. శ్రవణము, కీర్తనము, స్మరణము అంటూ ఆ 9 రకాలైనటువంటి భక్తి విధానాలలో ఏ ఒక్కటి ఆచరించినప్పటికీ కూడా అది మనకి భక్తి మార్గమే అవుతుంది అని చెప్తారు. కానీ అంబరీష్ మహారాజు అన్ని రకాలైనటువంటి వాటిని ఆచరించి ఆ భగవంతుని భాగవోత్తముడుగా కీర్తించబడి ఎంతో గొప్పవారైనటువంటి ఋషులు వంటి వారు కూడా కోపాన్ని జయించలేనటువంటి అంటే అన్ని రకాలుగా జయించగలిగినటువంటి భక్తులు అంటే భక్తులకు ఎంతటి ప్రాధాన్యత ఉంటుందో. బ్రహ్మ, శివుడు, విష్ణువు కూడా నేనేం చేయను, నా భక్తుడే నిన్ను మళ్ళీ కాపాడాలంటే అక్కడికి వెళ్తాడు. సో ఆ విధంగా భక్తుల యొక్క ప్రాముఖ్యత. సో భగవంతుడు కూడా ఎప్పుడు చెప్తూ ఉంటాడు, నన్ను కీర్తించడం కంటే నా భక్తులను గురించి కీర్తిస్తే నేను ఎంత సంతోషపడతాను అని చెప్తుంటారని చెప్తారు. సో కనుక ఇక్కడ మనకి పూర్వం ఉన్నటువంటి ఆచార్యులు, ఋషులు వీరందరూ కూడా ఆ భగవంతుని యొక్క కర్మలను, ఆ భగవంతుడు ఆచరించినటువంటి ఆయన యొక్క లీలలను, ముఖ్యంగా ఇక్కడ వ్యాస మహర్షుల వారు ఆ భాగవత అమల పురాణం ఎటువంటి ఇది మలినం లేనటువంటి, ఎటువంటి అజ్ఞానము లేనటువంటి, మొత్తము జ్ఞానమే ఇక. సో అటువంటి వాటిని ఆ భగవంతుడికి వాటికి సంబంధించినటువంటి శాస్త్రాలను మనకి అందించినటువంటి వారని చెప్తున్నారు. అందుకే అంటున్నారు, శ్రవణము చేయటం ద్వారా మన యొక్క ఈ జీవుడికి కర్ణాలు చెవుల యొక్క ముఖ్య ఉద్దేశం ఏమిటంటే ఆ భగవంతుని యొక్క లీలలను శ్రవణం చేయడం నిరంతరం. తద్వారా ఈ కర్ణాల యొక్క నిజ ప్రయోజనం మనం ఏది పడితే అది బయట ఉండేటువంటి ఆ సంగీత ధ్వనులు, ఇప్పుడు వస్తున్నటువంటి భిన్న రకాలైనటువంటి శబ్దాలు వినడానికి అని కాదు. సో నిరంతరం మన పరిస్థితులకు ఈ కర్ణాలు అవసరమే, కానీ వాటి యొక్క వాస్తవికమైనటువంటి ప్రయోజనం
ఆ భగవంతుణ్ణి యథార్థంగా అర్థం చేసుకోవడానికి నిజమైనటువంటి ప్రయోజనం ఏంటంటే, పూర్వపు ఆచార్యుల ద్వారా మనము చాలా చక్కగా ఈ కర్ణాల ద్వారా ఆ భగవంతుని యొక్క లీలలను వినాలి అనేటువంటిది. సో, మరి ఆ లీలలు ఎంత చక్కగా వారు లిఖించారంటే, జస్ట్ వాటిని యథాతథంగా ఉన్నది ఉన్నట్లుగా, అందుకే భగవద్గీత శ్రీల ప్రభుపాదుల వారు భగవద్గీత యథాతథం అంటారు. కృష్ణ భగవానులు వారు ఇచ్చినటువంటి వాటిని మనం ఏమీ మార్పులు, చేర్పులు చేయాల్సిన అవసరం లేదు. ఒక పోస్ట్ మ్యాన్ ఎలాగైతే మనకు వచ్చినటువంటి మనీ ఆర్డర్స్‌ని యథావిధిగా అందులో ఏమీ కలపకుండా లేదా ఏమీ తీసుకోకుండా యథావిధంగా ఇస్తారో, అదే మాదిరిగా ఈ ఆచార్యులు అనేటువంటి వారు, ఈ గురువులు అనేటువంటి వారు కూడా ఆ భగవంతునికి సంబంధించినటువంటి లీలలను పూర్వపు ఆచార్యులు ఏ విధంగా అయితే ఇచ్చారో, వాటిని యథాతథంగా చదివి వినిపించిన ఆ విన్నటువంటి మానవుల యొక్క కర్ణాల యొక్క అంటే ఈ చెవుల యొక్క ప్రయోజనము నెరవేరుతుంది అని చెప్తారు. కానీ ఇక్కడ శ్రీల ప్రభుపాద్‌కి జై. శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో చెప్తూ ఉంటారు. ఆ భగవానుని యొక్క కర్మలను శ్రవణం చేయటం పట్ల గాని, వాటిని అంటే ఆ నిరాకారవాదులు చాలా విపరీతంగా అంటే వారు జడిసియుందురు అని చెప్తూ ఉన్నారు. అంటే ఇక్కడ వారు ఆ బ్రహ్మానందం అనే జీవితపు చర్మగమ్యం అంటే ఈ భౌతికమైనటువంటి దాంట్లో ఈ రూపం ఉండేటువంటి ఇదే వారికి అనేటువంటిది. సో, అన్ని కూడా లౌకికమైనవే. ఇంతకుముందు కూడా భగవద్గీతలో కృష్ణ భగవానులు వారు మనకి చెప్తూ ఉన్నటువంటి అంశంగా వారు చెప్తారు. సో, ఈ ఆసురీ స్వభావాలు కలిగినటువంటి వారు ఈ సృష్టికి ఆధారము లేదు, అధిపతి లేడు. అన్నీ కూడా అంటే ఈ కామము అనేటువంటి ఒక సంబంధం వలన ఇవంతా కూడా తయారవుతుంది. కాబట్టి ఈ భౌతికమైనటువంటి దీంట్లో ఉండేటువంటి ఇంద్రియాలను తృప్తిపరచుకోవడమే ఆనందము అనేటువంటి భావనలలో ఉంటారు అని చెప్తారు ఆ ఆసురీ స్వభావాలు కలిగినటువంటి వారు. సో, అందుకే ఇక్కడ చెప్తున్నారు. వాళ్ళందరూ కూడా ఈ నిరాకారవాదులుగా ఉండేటువంటి వారును, ఆ తర్వాత దానవ ప్రవృత్తి కలిగినటువంటి వారందరూ కూడాను ఈ భగవంతునికి సంబంధించినటువంటి అన్నీ కూడా ఆ లౌకికమైనవే అనేటువంటి భావనలో ఉంటారు అని చెప్తున్నారు. కానీ ఇక్కడ మనం ఈ శ్లోకంలో శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు. సుఖభావన దివ్య మగుడైనటువంటి దివ్య గుణామయుడైనటువంటి అంటే మహా యశస్సు అయినటువంటి ఆ శ్రీహరి కీర్తన అంటే శ్రీకృష్ణ భగవానుని యొక్క కర్మలకు సంబంధించినటువంటిదే అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటి. సో, కాబట్టి ఆ భగవంతుని యొక్క ఆ గుణ లీలలను చర్చించుకోవడమే మన ఈ మానవుల యొక్క ముఖ్యమైనటువంటి క్రియ అనేటువంటిది విషయంని ఇక్కడ మనకి చెప్తూ ఉన్నటువంటిది. అందుకే ఇక్కడ ఆయన శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నారు. మైత్రేయ ఋషి వంటి వాడు కూడా ఆ లౌకిక గుణములకు సంబంధించినది దేనిని కూడా చర్చించుట ఎందుకు కుతూహలమును కలిగి ఉండడు అని చెప్తున్నారు. ఆయన ఈ భౌతికమైనటువంటి అంశాలను ఏది కూడా చర్చించడానికి ఆయన ఇష్టంగా లేడు. ఆయన భగవత్ సంబంధమైనటువంటి విషయాలను గురించే ఆయన చర్చించడానికి ఆయన ఇష్టపడుతున్నారు. అందుకే ఆ విదురుడికి భగవత్ సంబంధమైనటువంటి విషయాలను చెప్పడానికి ఆయన ఎంతో కుతూహలంగా ఉన్నారు అనేటువంటి విషయాన్ని ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు తెలియచేస్తూ ఉన్నటువంటి అంశం. అలాగే ఇంకా మనకి చెప్తూ ఉన్నారు ఇక్కడ ఈ భగవానుని దివ్య కర్మలకు సంబంధించినటువంటి కథా విషయాలు కైవల్య సుఖానుభవమునకు పరమైనటివని శ్రీల జీవ గోస్వాముల వారు కూడా మనకున్నటువంటి షడ్ గోస్వాములలో ఒకరైనటువంటి గోస్వాముల వారు కూడా తీర్మానించారు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు ఇక్కడ మనకంటే. ఎప్పుడు కూడా ఏదైనా ఒక విషయాన్ని మనం చర్చించినప్పుడు, ఒక విషయాన్ని ప్రస్తావించినప్పుడు దానికి ప్రామాణికంగా చెప్తూ ఉంటారు. సో, ఇక్కడ శ్రీల ప్రభుపాదుల వారు కూడా చెప్పినటువంటి అంశం అదే. సో, ఇంకా చెప్తున్నారు ఆయన దివ్యమైనటువంటి కర్మలు మహర్షుల చేత ఎంత చక్కగా లిఖించబడినవనగా కేవలము వాటిని శ్రవణం చేయడం ద్వారానే మానవుడు ఆత్మానుభూతిని పొందగలుగుతారు. ప్రతి జీవుడు కూడా తాను ఈ దేహం కాదు ఆత్మ అనేటువంటి అనుభవాన్ని పొందడమే, తద్వారా అతడు సరైనటువంటి భక్తి మార్గాన్ని అనుసరిస్తూ ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరగలుగుతారని చెప్తారు. సో, అలాగే ఇంకా చెప్తున్నారు కర్ణములు మరియు నాలుక యొక్క సరి అయినటువంటి ఉపయోగము సైతం కూడా సాధించబడుతుంది అని చెప్తున్నారు. సో, అట్టి ఘనమైనటువంటి వాస్మయమునందు శ్రీమద్ భాగవతము ఒకటి ఇంతకుముందే చెప్పుకున్నాం, అమల పురాణము అనేటువంటి. సో, శ్రీమద్ భాగవతము
కాబట్టి ఆ భాగవతం గురించి నిరంతరము శ్రవణము పఠనము కావించడం ద్వారా జీవుడి యొక్క అత్యున్నతమైనటువంటి పరిపూర్ణమైనటువంటి స్థితిని పొందగలుగుతారు జీవులు అని చెప్తూ ఉన్నటువంటి అంశము శ్రీల ప్రభుపాదుల వారు. శ్రీల ప్రభుపాద్‌కి జై. సో ఇంకా మనము మరొక శ్లోకం చూసినట్లయితే ఇక్కడ చెప్తున్నారు, ఆత్మనో వసితో వత్స మహిమా కవినాధినా సంవత్సర సహస్ర అంతే ధియా యోగ విపక్వయా. సో ఇంకా ఈ శ్లోకం చెప్తున్నారు, ఓ వత్స అంటే ఓ నాయన, 1000 దివ్య సంవత్సరముల పరిపక్వ ధ్యాన అనంతరము ఆది కవియగు బ్రహ్మదేవుడు తెలిసికొనినది ఏమనగా, పరమాత్ముని యొక్క మహిమలు అచింత్యమని ఆయన తెలుసుకున్నాడట. అయితే ఇక్కడ ఆ విరాట్ రూపం ద్వారా మొదటగా ఆ భగవంతుడు అంటే ఈ జీవులకు మొదటి జీవిగా చెప్పబడేటువంటి భౌతిక ప్రపంచంలో మొదటి జీవిగా చెప్పబడేటువంటి ఆ బ్రహ్మను సృష్టించిన తర్వాత ఆ బ్రహ్మ కూడా ఆయన ఆ మహాజలంలో కొన్ని వేల సంవత్సరాలు అక్కడ ఉండిపోతాడు. ఆ తర్వాత ఈ పరిస్థితులను ఎవరు కూడా వాళ్ళు ఏం అర్థం చేసుకోలేనటువంటి పరిస్థితుల్లో ఇక బ్రహ్మ ఒక 1000 దివ్య సంవత్సరాల పాటు ఆ శ్రీహరిని గురించి, ఆ కృష్ణ భగవాను గురించి ధ్యానం చేస్తాడట. ధ్యానం చేసిన తర్వాత ఆ మొదటి జీవుడుగా ఉన్నటువంటి ఆ బ్రహ్మదేవుడు కూడా తెలుసుకున్నటువంటి అంశం ఏంటంటే, ఆ భగవంతుని గురించినటువంటి అంశాలు మనము ఎంత ప్రయత్నం చేసినా ఏవి కూడా పరిపూర్ణంగా మనం తెలుసుకొనలేము. అవి ఆ భగవంతుడు తెలియచేస్తేనే తెలుస్తుంది తప్ప అవి మనంగా తెలుసుకొని పరిశోధించి మనం తెలుసుకోవాలి ఆ భగవంతుని గురించి అంటే అది సాధ్యమయ్యేటువంటిది కాదు అని చెప్తారు. శ్రీమద్ భగవద్గీతలో కృష్ణ భగవానులే వారు చెప్తారు, దేవతలకు మహర్షులకు కూడా నా దివ్యమైనటువంటి విధానము, నా పుట్టుక రహస్యాలు తెలియవు, ఎందుకంటే వారందరికీ కూడా నేనే కారణము, నా ద్వారానే వారందరూ వచ్చారనేటువంటిది భగవద్గీతలో మనకి కృష్ణ భగవానులు సాక్షాత్ భగవంతుడే చెప్పినటువంటి అంశం. సో కనుక ఆ భగవంతుని యొక్క తత్వాన్ని, హరే కృష్ణ, మనము అర్థం చేసుకోవడం అనేటువంటిది ఇక్కడ మనకి శ్రీల ప్రభుపాద్‌కి జై. శ్రీల ప్రభుపాదుల వారు ఎంతటి కంపారిజన్ ఇక్కడ ఆయన ఉపమానాలు తీసుకుంటారు. ఈ మండూక స్వభావము అనేటువంటిది ఈ తత్వవేత్తలు ఏదైతే పరిశోధించి నేను తెలుసుకోవాలి, నేను తెలుసుకొని నేనే చెప్తాను అనేటువంటి భావనలు ఎవరైతే ఉన్నటువంటి వారిని ఇక్కడ ఆయన ఆ మండుక స్వభావం చెప్తూ ఉంటుంటారు. ఏంటంటే సాధారణంగా గురువులు చెప్తూ ఉంటుంటారు, ఒక కప్ప బావిలో నివసిస్తూ ఉంటుంది. అదే తనకి పెద్ద ఎంతో విశాలమైనటువంటి ప్రపంచముగా భావిస్తూ ఉంటుంది. సో అయితే ఒక సందర్భంలో వరదలు వచ్చేసి సముద్రాలు ఉప్పొంగి ఆ సముద్రం నుండి వేరొక కప్ప వచ్చి ఆ బావిలో ఆ జలంతో పాటు వచ్చి పడిపోయిందని చెప్తారు. అప్పుడు ఆ బావిలో ఉన్నటువంటి కప్ప కొత్తగా వచ్చినటువంటి మిత్రుడితో చర్చిస్తూ ఉంటుందట. ఎక్కడి నుంచి వచ్చావంటే, నేను ఒక మహాసముద్రం నుంచి వచ్చాను అంటే, మరి మహాసముద్రం నుంచి వచ్చావు కదా, అది ఎంత ఉంటుంది అంటే, చాలా పెద్దగా ఉంటుంది, వర్ణించలేనంటే, ఎంత ఉంటుంది, నేనున్నటువంటి ఈ బావి కంటే 2 ఇంతలు ఉంటుందా అంటుందట. కాదు, ఇంకా పెద్దగా ఉంటుందంటే 3 అంతలు ఉంటుందా అంటుందట. లేదు అంటే 4 అంతలు ఉంటుందా అంటే, దాని యొక్క పరిధి అంతవరకే ఉంటుంది. ఈ భౌతిక ప్రపంచంలో ఉన్నటువంటి మన యొక్క పరిధి కూడా ఇంతే ఉంటుంది. ఎందుకంటే ఈ శాస్త్రవేత్తలు కనుగొనినటువంటి విషయాలు ఏదో కొత్తగా మేము కనుక్కున్నాము, అవి చేసాము అనేటువంటి భావనలలో ఉండి మనం చెప్తూ ఉంటుంటాం. సో కానీ అది అంతకు ముందే ఆ భగవంతుడి ద్వారా ఇవన్నీ కూడా ఉన్నటువంటి విషయాలే అనేటువంటి విషయాన్ని వారు యథార్థంగా తెలుసుకోలేరు. ఆ యథార్థంగా తెలుసుకోవడానికి భగవంతుడు మనకి ఇచ్చినటువంటి ఏకైక మార్గము భక్తి మార్గము అనేటువంటి అంశాన్ని కూడా మనం భగవద్గీతలో చూసినటువంటి అంశం. సో ఇక్కడ ఒక అంటే వాయు వేగం కంటే కోట్లాది సంవత్సరాలు విహరించినప్పటికీ కూడా ఆ భగవంతునికి సంబంధించినటువంటి
అన్ని అంశాలను కూడా మనము యథార్థంగా తెలుసుకొనలేము. భగవద్గీతలో అర్జునుడు కూడా విశ్వరూప దర్శనాన్ని చూసి చెప్తూ ఉంటాడు. నీ యొక్క విశ్వరూపముని నువ్వు దర్శిస్తూ ఉన్నట్టంటే నువ్వు ఎక్కడ ప్రారంభమయ్యావో, ఎక్కడ మధ్య ఉందో, ఎక్కడ అంతముందో అనేటువంటి అంశాన్ని నేను తెలుసుకోలేకుండా ఉన్నాను అని చెప్తారు. సో ఇక్కడ కూడా ఆ బ్రహ్మ సంహిత యందు తెలియబడినట్లుగా ఇక్కడ ఇక్కడ మనం మనోవేగం లేదా వాయువేగంతో కోట్లాది సంవత్సరాలు విహరించినప్పటికీ కూడా చివరికి కనుగొను విషయము అది అచింత్యమే అనేటువంటి అంశాన్ని బ్రహ్మ సంహితలో కూడా తెలియచేసినటువంటి అంశం. కనుక ఆ భగవంతునికి సంబంధించినటువంటి అంశాలను మనము యథార్థంగా తెలుసుకోవడానికి అది భక్తి ద్వారా మాత్రమే సాధ్యమవుతుంది అనేటువంటి విషయం. భక్తి తప్ప అన్యమేది కూడా భగవంతునికి సంబంధించినటువంటి అంశాలను, ఆ భగవద్ జ్ఞానాన్ని తెలుసుకోవడానికి సరి అయినటువంటిది కాదు అనేటువంటి విషయాన్ని మనం ఇక్కడ తెలుసుకోవలసినటువంటి అంశం. సో అలాగే ఇక్కడ మరి దానికోసం చెప్తూ ఉన్నారు ఇక్కడ భక్తులు మాత్రము ఆ భగవద్ విజ్ఞాన అన్వేషణలో కాలం వృధా చేయరు అని చెప్తున్నారు. ఎందుకంటే సో మనం ఒక చిన్న విషయాన్ని తెలుసుకోవడానికి ప్రయత్నం, మన పూర్వీకులు ఉన్నారనుకోండి, పూర్వీకులకు సంబంధించినటువంటి విషయాలను కొత్తగా వచ్చిన అంటే మనము ఇప్పుడు వచ్చినటువంటి వాళ్ళము మనం తెలుసుకోవడానికి మన స్వతహాగా ఎంత ప్రయత్నం చేసినా కానీ అది సరైనది కావచ్చు కాకపోవచ్చు. కానీ మన పూర్వీకులు ఉన్నారనుకోండి, వాళ్ళు యథార్థంగా దర్శించినటువంటి విషయాన్ని చెప్తే మనకు అది వాస్తవం అవుతుంది. చిన్న విషయం, మనం ఇక్కడ తల్లి మనం జన్మించిన తర్వాత మన తల్లి ఉందనుకోండి, తల్లి ఇతడు మీ నాన్న అని చెప్తే ఆ విషయాన్ని మనం నమ్మాలి. అంతేకాని లేదు మా నాన్న గురించి నేను రీసెర్చ్ చేస్తాను, చేసి ఆ తర్వాత నేను నిర్ధారించుకుంటాను అంటే కాలం అంతా వృధా అయ్యేటువంటి విషయం. ఆ చేసినటువంటి అన్వేషణ సరైనది కావచ్చు కాకపోవచ్చు, బట్ వాస్తవం అక్కడ ఎదురుగా ఉంది, అబ్సల్యూట్ ట్రూత్ ఉంది. ఉన్నప్పుడు ఆ విషయాన్ని వదిలేసి మనం పక్కదారి పడుతూ ఉన్నాం. సో ఇక్కడ కూడా ఈ అన్వేషణ తాత్వికమైనటువంటి వాళ్ళు, ఆ నిరాకారవాదులు చేసేటువంటి అంశాలన్నీ కూడా ఇవే అనేటువంటి అంశాన్ని ఇక్కడ మనకి చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. సో ఇక్కడ మనకి ఆ ప్రామాణికమైనటువంటి భక్తులు ఎప్పుడూ కూడా వారి యొక్క కాలాన్ని వృధా చేయకుండా ఆ ప్రామాణికమైనటువంటి భక్తుల నుండి, అంటే శుద్ధ భక్తులైనటువంటి పూర్వపు ఆచార్యుల నుండి వారు చెప్పినటువంటి అంటే భగవంతుని యొక్క మహిమలను నమ్రతతో శ్రవణం చేస్తారు అని చెప్తున్నారు. ఈ విధంగా వారు శ్రవణము, కీర్తనము విధానమందు దివ్యమైనటువంటి ఆనందాన్ని అనుభవిస్తూ ఉంటుంటారు. సో కాబట్టి అటువంటి భక్తులు, అట్టి మహాత్ములు ఆ భగవంతుని యొక్క కర్మలను గురించి నిరంతరం కూడా వారు చర్చించుకుంటారు. ఆ విషయాన్ని భగవంతుడే శ్రీమద్ భగవద్గీతలో ఆయన ఆమోదించారు అనేటువంటి విషయాన్ని మనకి ఇక్కడ ప్రామాణికంగా ఇస్తూ ఉన్నారు. ఎందుకంటే కృష్ణ భగవానుల వారు భగవద్గీత 9వ అధ్యాయంలోని 13 మరియు 14 శ్లోకాల్లో ఆయన చెప్తారు. 13వ శ్లోకంలో ఈ విధంగా చెప్తారు, మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతి మాశ్రితాః భజంత అనన్య మనసో జ్ఞాత్వా భూతాది మవ్యయం అని ఆయన చెప్తారు. అంటే ఓ పృథకుమార్, అంటే ఓ అర్జున, మోహితులు కానటువంటి అంటే ఆత్మానుభూతిని పొందినటువంటి మహాత్ములు ఏదైతే ఉన్నారో వారు ఆ దైవీ ప్రకృతి రక్షణలో ఉంటారు. ఎవరైతే ఆత్మానుభూతిని, ఆ భగవంతుణ్ణి అర్థం చేసుకుని భక్తియుతమైనటువంటి మార్గాల్లో ప్రయాణిస్తూ ఉంటారో వారు ఆ దైవీ ప్రకృతి రక్షణలో ఉంటారు. వారు అంటే అటువంటి వారు, ఆ దైవీ ప్రకృతి రక్షణలో ఉన్నటువంటి వారు నన్ను ఆది అయినటువంటి అంటే ఈ సృష్టి మొత్తానికి మూలము నేనే అయినటువంటి అనేటువంటి విషయాన్ని, నేను అవ్యయుడును అనేటువంటి విషయాన్ని, భగవంతుడిని నేనే అనేటువంటి విషయాన్ని వారు ఎరిగి ఉంటారు. అందుకే వారు నన్ను ఆ భక్తియుతమైనటువంటి సేవలో చేస్తారు అని చెప్తారు. అంటే ఇక్కడ అర్థం చేసుకోవలసినటువంటి అంశం, శ్రీకృష్ణుడే ఆది పురుషుడని, సర్వకారణ కారకుడని చక్కగా ఎరిగి ఉండడం కారణంగా ఆ మహాత్ములు ఆ భగవంతుని యొక్క ధ్యానంలో ఉంటారు, నిరంతరము దానిలోనే ఉంటారు. ఇక అన్యమైనటువంటిది ఏది కూడా వారు ఆశ్రయించరు అనేటువంటి విషయంలో ఎటువంటి సందేహం లేదు అని చెప్తున్నారు. ఇంకా ఆయన చెప్తున్నారు, సతతం కీర్తయంతో మాం యతంతచ్చ దృఢవ్రతాః నమస్యంతచ్చ మాం భక్త్యా నిత్యయుక్తా ఉపాసతే అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆ మహాత్ముల గురించి, అంటే ఆ భక్తుల గురించి చెప్తారు. ఈ మహాత్ములు అంటే ఈ భక్తులు ఎవరైతే ఉన్నారో నన్ను అర్థం చేసుకున్నటువంటి వారు, నిరంతరము నా మహిమలను
కీర్తిస్తూ దృఢ నిశ్చయంతో ప్రయత్నిస్తూ నా ఎదుట నమస్కరిస్తూ భక్తితో నిరంతరము నన్ను పూజిస్తూ ఉంటారు అర్జున అంటూ చెప్తున్నటువంటి అంశాలు. సో కాబట్టి ఆ విధంగా విశుద్ధ భక్తులు ఆ పరాప్రకృతిని ఆశ్రయిస్తారు అని చెప్తారు. మరి ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు మనకి పరాప్రకృతి అంటే ఆ లక్ష్మీదేవిని, సీతాదేవి, శ్రీమతి రాధారాణి లేదా శ్రీమతి రుక్మిణీదేవి. సో ఎంతో దయామయ అయినటువంటి ఆ రాధారాణ్ణి మనం ఆశ్రయించినట్లయితే భగవంతుని యొక్క అనుగ్రహం మనకి లభిస్తూ ఉంటుంది. సో కాబట్టి ఎప్పుడు కూడా మనం ప్రార్థన చేసుకునేటప్పుడు కృష్ణ భగవాన్‌తో పాటు రాధాను కూడా మనము చెప్తూ ఉంటాం. అంటే ఇక్కడ రాధామయం నడుస్తున్నాం అంటే ఆ పరాప్రకృతి అయినటువంటి లక్ష్మీదేవి, సీతాదేవి, రాధారాణి, అలాగే రుక్మిణీదేవి వీళ్ళందరిని కూడా మనం చేసి వాళ్ళే వస్తారు. వాళ్ళు ఆమె యొక్క వివిధ రూపాలుగా ఉండేటువంటి. సో కాబట్టి ఆ విధంగా వారు ఆ విధంగా చేసినటువంటి వారు నిజంగా మహాత్ములైనటువంటి వారు అని చెప్తున్నారు. సో అటువంటి ఆ మహాత్ములు నిరంతరం కూడా ఆ భగవంతుని నామజపంలోనే మనకి చైతన్య మహాప్రభులు వారు ఇచ్చినటువంటిది కూడా యుగ ధర్మంగా ఈ కలియుగంలో ఆ భగవంతుని యొక్క శ్రీహరి నామజపం అదే హరే కృష్ణ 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 హరే హరే అంటూ అలాగే హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాలను నిరంతరము జపించడం. సో అందులో కూడా రాధారాణిని మనము చెప్తూ ఉంటుంటాం. సో ఆ విధంగా ఆ భగవంతుని యొక్క మహిమలను మనము కీర్తించడం ద్వారా, అంటే ఇక్కడ ముఖ్యంగా మనం శ్రవణం చేయడం ద్వారా ఆ చెవుల యొక్క నిజమైనటువంటి లక్ష్యము అయినటువంటి ఆ భగవంతుని యొక్క లీలలను వినడానికి, అలాగే ఆ భగవంతుని గురించి చర్చించుకోవడం ద్వారా ఈ నాలుక ద్వారా ఏది పడితే అది మాట్లాడడానికి కాదు. సరే కొన్ని అవసరాలు ఉంటాయి, అవి అవసరాలను ఎలాగూ కోసం చేయవలసినవి. కానీ వాస్తవికమైనటువంటి గమ్యం అంటే ఉద్దేశం ఈ నాలుక ఆ భగవంతుని గురించి చర్చించుకోవడం, భక్తుల యొక్క సాంగత్యంలో ఆ భగవంతుని గురించి మనము కీర్తించడం ద్వారా, ఆ భగవంతుని నామాలను కీర్తించడము, ఆ భగవంతుని యొక్క మహిమలను కీర్తించడం ద్వారా ఈ నాలుక యొక్క వాస్తవికమైనటువంటి లక్ష్యము నెరవేరుతుంది అనేటువంటి అంశాన్ని కూడా చెప్తూ ఉంటారు. సో ఇంకా మరొక శ్లోకమైనటువంటి ఈ శ్లోకంలో అతో భగవతో మాయా మాయి నామపి మోహిని యత్ స్వయం చాత్మవర్త్మానత్మ నా వేద కిముతాపరే అని చెప్తున్నారు. అంటే ఇక్కడ భగవానుని యొక్క అద్భుతమైనటువంటి శక్తి మాయావులకు సహితము మోహకరమై ఉన్నది. అంటే ఇక్కడ ఆ మాయావులు ఏదైతే ఉన్నారో ఆ మాయావాదులకి ఇది మోహకరమై ఉన్నటువంటి ఆ భగవంతుని యొక్క శక్తి, అంటే ఆయన చెప్తారు ఇక్కడ మనకి భగవద్గీతలో కూడా, నా యొక్క శక్తిని, మాయాశక్తిని దాటడం అనేటువంటిది సాధారణమైనటువంటి జనులకు ఇది సాధ్యం కాదు. కానీ ఎవరైతే నన్ను ఆశ్రయిస్తారో వారు నా మాయను సులువుగా దాటగలుగుతారు అని చెప్తారు. అంటే ఇక్కడ మనము అలాగే చెప్తున్నారు, ఆ శక్తి ఆత్మతృప్తుడగు భగవానునికి కూడా విదితం కానట్టిది ఉన్నచో నిక్కముగా అన్యులకు విదితం కానట్టిదే అయి ఉంటుంది అని చెప్తారు. అంటే ఇక్కడ ఆ మాయ తత్వాన్ని దాటాలి అని అంటే సాధారణమైనటువంటి జనులకు కానీ ఈ మాయావాదులకు కానీ ఎవరికి కూడా సాధ్యం కానటువంటిది. మరి ఎప్పుడది సాధ్యమవుతుంది అంటే ఆ ఆత్మానుభూతి పొంది ఆ భగవంతుని యథార్థంగా అర్థం చేసుకున్నటువంటి వారికి అది సాధ్యమవుతుంది. అది భగవద్గీతలో కృష్ణ భగవానుల వారు కూడా చెప్పినటువంటి అంశం అది. సో కనుక అది అంటే ఇక్కడ మనకి చెప్తున్నటువంటి శ్రీల ప్రభుపాదుల వారు భాష్యంలో తెలుపుతున్నటువంటి ఆ విజ్ఞాన శాస్త్రము, గణిత శాస్త్రమునకు చెందినటువంటి ఆ మండూక స్వభావపు తత్వవేత్తలు, ఇంతకుముందే చెప్పుకున్నాం, ఆ బావిలో కప్పలాగా ఆ స్వభావాన్ని వారు ఆ లౌకికమైనటువంటి జగడాల మారులు, ఆ దేవదేవుని కృష్ణుని అచింత్య శక్తిని విశ్వసించరు. ఆ భగవంతుని యొక్క అనన్యమైనటువంటి శక్తి, ఆ భగవంతుని యొక్క పరాశక్తి ఏదైతే ఉందో దానిని వారు ఆశ్రయించరు అని చెప్తారు. సో భగవంతుడు కూడా భగవద్గీతలో మనకి తెలియచేసినటువంటి అంశం. సో ఇంకా చెప్తున్నారు ఆయన, కొన్ని మార్లు వారు ప్రకృతి మరియు మానవుని అద్భుత మాయాబలంచే
చెకుతులగుచుందురు. కానీ లౌకిక జగత్తునందు అట్టి జగడాల మారులు ఇంద్రజాలకులు నిజమునకు ఆ భగవానుని మాయాజాలము అతని దివ్య కర్మల యందు చేతనే చెకుతులైనట్టు వారు. సో అది కూడా ఒక రకంగా చెప్పాలంటే మనకి భగవంతుని యొక్క లీలల్లోనే ఉన్నటువంటి భాగంగా చెప్తున్నారు. సో ఈ భగవంతుని యొక్క లీలలందరూ కూడా ఒక పౌరాణికమని వారు కొట్టివేస్తూ ఇక వారు చెప్పేటువంటిదే నిజమైనటువంటిది అనేటువంటి భావనలతో ఉండిపోతుంటారని చెప్తూ ఉంటారు. అందుకనే వారు ఆ విధంగా అంటే భగవంతుని యొక్క శక్తిని ఏ విధంగా ఎదురుగా మనకి ద్వాపరయుగంలో కృష్ణ భగవానుడు వస్తే ఒక మానవ రూపంలోనే ఉంటే ఆయన యొక్క శక్తిని అంచనా వేయడం అనేటువంటిది సాధ్యం కానటువంటి విషయం. అలాగే మనలాగానే ఎప్పుడు కూడా మన భావన ఎలాగ ఉంటుందంటే ఈ మాయా ప్రభావం చేత ఆయన ఎవరు సాధారణ మానవుడిగా వచ్చినటువంటి వాడే, ఒక పురాణ పురుషుడు. మనలాగానే ఆయన కూడా వచ్చాడు, రాజ్యాన్ని పరిపాలించాడు, పోయాడు, కొన్ని విషయాలు చెప్పాడు అనేటువంటి భావనలో ఉండేటువంటి అల్పజనులు. ఎందుకంటే ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు ఒక ఇది చెప్తున్నారు. ఎందుకంటే ఆ రావి చెట్టు యొక్క చిన్న పండు చాలా చిన్నగా ఉంటుంది. రావి చెట్టు చూస్తే చాలా చాలా పెద్దగా ఉండేటువంటి వృక్షం. కానీ దాని యొక్క చిన్న పండు ఉంటుంది. అందులో వేలాది చిన్న గింజలను కలిగి ఉంటుంది అని చెప్తారు. ప్రతి గింజ కూడా మరి యొక్క మహావృక్షం అవుతూ ఉంటుంది. అంటే కోట్లాది అట్టి పండ్లను కార్యాలను కలిగి ఉన్నటువంటిది. మరి ఒక పండ్లో లక్షలాది వేలాదిగా ఆ గింజలు ఉన్నటువంటి పండ్లలో అనేకమైనటువంటి పండ్లను ఇస్తుంది. అంటే కొన్ని కోట్లమైనటువంటి పండ్లను ఇచ్చగలిగేటువంటి ఆ విషయాన్ని ఈ మాయావాదులు అర్థం చేసుకోలేరు అని చెప్తున్నారు. తద్వారానే వారు ఈ భౌతికమైనటువంటి ఇంద్రియాల తృప్తే ఆనందము అనేటువంటి భావంతో ఉండి వాస్తవికమైనటువంటి ఆనందము ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుని అక్కడ ఆ భగవంతుని యొక్క సాంగత్యంలో శాశ్వతమైనటువంటి ఆనందాన్ని వారు సరిగా అవగాహన చేసుకోలేరు అని చెప్తారు. తద్వారానే వారు వేదాలలో కొన్ని సూచించబడినటువంటి వాటికి అనురక్తులు కావడము, దానికోసం యజ్ఞయాగాదులు చేసి అంటే ఇక్కడ భగవత్ అకర్మం సంబంధమైనవి కాకుండా వారు ఏదో పొందాలి అనేటువంటి భావనతో చేయడము, తద్వారా పుణ్యాలు పొందడము, ఉన్నతమైనటువంటి లోకాలకు వెళ్ళడము, అక్కడ వారు అనుభవించేటువంటి అంటే దేవతా సమూహాలు అనుభవించేటువంటి ఆనందాలను అనుభవించడము, తిరిగి అవి అయిపోగానే ఎందుకంటే మనకి చెప్తారు ఈ భౌతిక ప్రపంచంలో అల్పలోకం నుండి అత్యల్పలోకం బ్రహ్మలోకం వరకు ఉన్నటువంటి అన్నీ కూడా అశాశ్వతమైనవి. సో ఈ భౌతికమైనటువంటిది అన్నీ కూడా అశాశ్వతమైనటువంటివి. తద్వారా ఆ విధంగా ప్రవర్తించడం ద్వారా ఈ జనన మరణ చక్రాలలో చిక్కుకొని పోతూ ఉన్నారు అనేటువంటి అంశాన్ని తెలుసుకోలేకుండా మనకి భగవద్ సత్ సిత్ ఆనంద్ ఇక్కడ ఓం తద్ విద్ అని చెప్తూ ఉంటారు. ఓం సత్ తత్. సో అయితే ఇక్కడ చెప్పేటువంటి ఈ పదాలలో ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి ఏదైనా అసత్ అని చెప్తారు. అంటే అశాశ్వతం. సత్ అంటే శాశ్వతమైనటువంటిది. సో అసత్తే అవుతుంది. తద్వారా నిరంతరం కూడా ఈ దురదృష్టవంతులైనటువంటి జీవులు ఈ జనన మరణ చక్రాలలో సంసార సాగరంలో జన్మ మృత్యు సాగరం అని చెప్తాం. అంటే పుట్టడము, పెరగడము, కొంతకాలం నిలిచి ఉండడము, ముసలితనం రావడము, వ్యాధుల బారిన పడడము, మరణించడము. సో ఇది సంసార సాగరంలో పడిపోతూ ఉంటూ ఉంటారని చెప్తారు. కానీ ఆ భగవంతుని యొక్క వాస్తవికమైనటువంటి విధానాన్ని అర్థం చేసుకోలేక వీరు ఆ విధంగా ఈ వారి యొక్క స్వంత కల్పనల ద్వారా ఉండి వారు ఈ అశాశ్వతమైనటువంటి ఈ భౌతిక ప్రపంచంలోనికి నిరంతరము వచ్చిపోతూ ఉంటుంటారు అనేటువంటి విషయాన్ని ఇక్కడ మనము తెలుసుకోవలసినటువంటి అంశం. సో ఇంకా మనకి తెలియచేస్తూ ఉన్నటువంటి అంశము హరే కృష్ణ. యతో ప్రాప్య నివర్తంత వాచచ్చ మనసా సహ అహం చాన్య ఇమే దేవాస్తస్మై భగవతే నమః. సో ఈ అధ్యాయం యొక్క చివరి శ్లోకంలో ఈ విధంగా తెలియచేస్తూ ఉన్నటువంటి అంశము తమ అధిష్టాన దేవతలతో సహా వాక్కులు, మనస్సు,
అహంకారము ఆ దేవదేవుని ఎరుగుటయందు జయమును సాధింపలేకపోయినవి. కనుక మనము అతనికి కేవలము వివేకంతో వందనములు అర్పించవలసి ఉన్నది అంటూ ఆ జీవుడి యొక్క పరమ గమ్యాన్ని సాధించడానికి మార్గాన్ని ఈ శ్లోకంలో తెలియచేస్తూ ఉన్నటువంటి, అంటే విదురుడికి ఆ మైత్రేయ మహర్షి చెప్తూ ఉన్నటువంటి అంశము ఇక్కడ. అంటే ఇక్కడ చెప్తున్నారు, వాక్కు, మనసు, అహంకారముల అధిష్టాన దేవతలుగా అనగా వేదములు, బ్రహ్మ, రుద్రుడు మరియు బృహస్పతి ఆధిపత్యం ఉన్నటువంటి ఇతర దేవతలు చైతన్యం అని చెప్తున్నారు. ఆ సర్వతత్వము ఎరగబడుతున్నచో ఎందులకై భక్తులు అట్టి ఆ విదిత లక్ష్యం పట్ల అభిరుచిని కలిగి ఉందురని ఆ మాండువుక స్వభావపు లెక్కల మారి, అంటే గణికుడు తన అపేక్షను లేవదీస్తూ ఉంటారు అని చెప్తుంటారు. అంటే భగవల్లీలను వర్ణించుట యందు భక్తులు అనుభవించేటువంటి దివ్య ఆనందము ఆ భక్తి రహితులకు మనోకల్పనా పరులకు నిక్కంగా అవిదితమని పలుకుటయే దానికి సమాధానం కాగలదు అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. శ్రీల ప్రభుపాదుకి జై. సో ఇక్కడ ముఖ్యంగా మనకి తెలుసుకోవలసినటువంటి అంశంలో ఈ అధిష్టాన దేవతలతో సహా ఈ జీవులు, ఈ మానవులు పలికేటువంటి వాక్కులు, మనసు, అహంకారాలు ఇవన్నీ కూడా, అంటే ఇక్కడ ఇతర అన్య దేవత ఆరాధనలో చూసేటువంటి మనం చెప్తుంటాం, కొన్ని సార్లు ఇతర దేవతలను ఆరాధించినా కానీ సేమ్ ఫలితాలే వస్తాయి, ఎందుకు మీరు ఇది అనేటువంటి కొంతమంది కొన్ని రకాలైనటువంటి భావనలో చెప్తూ ఉంటుంటారు. కానీ అది వాస్తవము కానటువంటి అంశము. సో కనుకనే ఆ భగవంతుడికి తప్ప అన్యమైనది ఏది కూడా ఈ జీవుడు పరమగమ్యాన్ని సాధించడానికి ఏది కూడా సహాయపడదు అనేటువంటి విషయాన్ని ఇక్కడ మనము తెలుసుకోవలసినటువంటి అంశము. సో ముఖ్యంగా ఆ విష్ణునామ స్మరణమే భక్తి అనేటువంటి అంశాన్ని ప్రతి మానవుడు కూడా తెలుసుకోవలసినటువంటి అంశము. సో దానికి ఇక్కడ ప్రామాణికమైనటువంటి అంశాలను గురించి తెలియచేస్తూ ఉన్నటువంటి దాంట్లో మనకి చెప్తున్నారు. ఇక్కడ ఓం తద్విష్ణు పరమం పదం సదా పశ్యంతి సూరయః అంటూ ఆ భగవద్గీత 15వ అధ్యాయం సైతంలో ఈ సత్యాన్ని తెలియచేస్తూ ఉంటుంది అనేటువంటి విషయాన్ని. అంటే ఆ భగవంతుని మనము అర్థం చేసుకోవడానికి, ఆ భగవంతుణ్ణి తెలుసుకోవడానికి ముఖ్యంగా ఆ ఆ భగవంతుణ్ణి ఆ భగవంతుణ్ణి స్మరించడం ద్వారా మాత్రమే అది సాధ్యమవుతుంది అనేటువంటి విషయాన్ని మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. ఎందుకంటే అక్కడ 15వ అధ్యాయంలో చెప్తారు మనకి, సర్వస్య శాహం వృధి సన్నివిష్టో మత్త స్మృతిర్జ్ఞానం అపోహనం చ వేదైచ సర్వేరహమేద వేద్యో వేదాంత కృద్ వేద విదేవ చావాహ్ అని చెప్తుంటారు. అంటే ఇక్కడ ఆ భగవంతుడు చెప్పినటువంటి విషయం, నేను ప్రతి ఒక్కడి హృదయంలో ఆసీనుడునై ఉన్నాను, నా నుండే జ్ఞాపక శక్తి, జ్ఞానము, మరుపు కలుగుతూ ఉన్నాయి, వేదాల అన్నింటి ద్వారా నేనే తెలిసి ఉండవలసిన వాడిని, నిజానికి నేనే వేదాల కర్తను, నేనే వేదాలను ఎరిగి ఉన్నవాడను అని ఆ భగవంతుడు తెలియచేసినటువంటి అంశం. అంటే వేదైచ్చ సర్వై రహమేవ వేద్యో చెప్తున్నారని ఆయనే ఆ భగవంతుడే ధృవపరిచినటువంటి విషయం. సో కాబట్టి ఆ వేద జ్ఞాన అభ్యాసము ద్వారా మానవులు ఆ కృష్ణ భగవాను వారిని ఎరగవలగ అని చెప్తున్నారు. అంటే ఆ భగవంతుడే ఇక్కడ ఆ వేదాలు అనేటువంటి, అంటే ఇక్కడ మనము వేదాలను అధ్యయనం చేసి ఏదో తెలుసుకోవాలి అనేటువంటి, ఏదో చేయాలి అనేది కాదు. ఆ భగవంతుడే వేదము అనేటువంటి విషయాన్ని ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు. సో ధృవపరిచినటువంటి వేద జ్ఞానం ద్వారా మానవులు కృష్ణుణ్ణి ఎరుగవలను గాని అహం, నేను అనే పదం తప్పుగా కల్పన భావించరాదు అని చెప్తున్నారు. ఎందుకంటే ఇక్కడ కొంతమంది మాయావాదులు చెప్తారట, కృష్ణ భగవానుల వారు భగవద్గీతలో నేను అని చెప్పినటువంటిది ఏంటంటే నాలో ఉండేటువంటి ఆత్మ ఏదైతే ఉంది అది అని చెప్తున్నారని చెప్తారు. బట్ కృష్ణ భగవానుడికి, ఆత్మకి, ఆ దేహానికి వేరు తేడా ఏమీ లేనటువంటిది.
సో కాబట్టి అందులో ఉన్నటువంటి ఆత్మను గురించి అని వేరే ఒక భావనలో చెప్తారని చెప్తారు. కానీ అది సరికాదు అని మనకి శ్రీల ప్రభుపాదుల వారు తెలియచేస్తూ ఉన్నటువంటి అంశము. సో అలాగే ఇంకా ఆయన మనకి 18వ అధ్యాయంలో చెప్పినట్లుగా ఇంకా ఒక ప్రామాణికాన్ని ఇస్తూ ఉన్నారు. భక్త్యా మాభిధ్యానాతి యావాన్యచ్చస్మి తత్వతః, అంటే పరతత్వమును ఎరుగుటకు ఏకైక విధానము భక్తిపూర్వక సేవయే. కేవలము ఆ భక్తి ద్వారానే మానవుడు తన యొక్క చర్మ సత్యము, అబ్సల్యూట్ ట్రూ, పరమ సత్యం ఏదైతే ఉందో అది ఆ పరమ సత్యము శ్రీకృష్ణ భగవానుడే అని, బ్రహ్మము మరియు పరమాత్మ భావనలు కేవలము అతనిలో ఉండేటువంటి పాక్షికమైనటువంటి లక్షణాలు అని తెలుసుకోగలడు అని చెప్తూ ఉన్నారు. సో ఆ మనం ఇంతకుముందు కూడా చెప్పుకున్నాం, భగవంతుణ్ణి అర్థం చేసుకోవడమే ప్రతి మానవుడి మానవ జన్మ యొక్క ఉద్దేశం. అయ్యయ్యో ఏంటిది పువ్వు పడి దీపం. హరే కృష్ణ. ఆ భగవంతుణ్ణి అర్థం చేసుకోవడమే మానవుని యొక్క లక్ష్యము అనేటువంటి విషయాన్ని మనము అర్థం చేసుకోవలసింది. ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు కూడా తన యొక్క భాష్యంలో మనకి ఇక్కడ ప్రామాణికమైనటువంటి కృష్ణ భగవానుడే ఇచ్చినటువంటి అంశాలను క్రోడీకరిస్తూ పరతత్వాన్ని తెలుసుకోవడం, అంటే ఆ భగవంతుని యొక్క తత్వాన్ని ఎరగడానికి ఏకైక మార్గము భక్తి, ఆ కృష్ణ భక్తి భావనలో ఉండడం, కృష్ణ చైతన్యాన్ని అనుసరించడమే ఈ ఏకైక ఇది అనేటువంటి చెప్తున్నారు. కేవలము అటువంటి ఆ భక్తియుతమైనటువంటి సేవ ద్వారా మాత్రమే మానవుడు పరమ సత్యం, అంటే దేవాది దేవుడైనటువంటి ఆ కృష్ణ భగవానుల వారిని తెలుసుకోగలుగుతారు అని చెప్తున్నారు. ఇక ఈ ఆదిగా ఉండేటువంటి సృష్టికర్తగా భావించేటువంటిది బ్రహ్మ కానివ్వండి, తర్వాత క్షీరోదక సాయి విష్ణువులు, ఇవన్నీ కూడా ఆ భగవంతుని యొక్క వచ్చేటువంటి ఒక అంశ. భగవంతుడు మనకు భగవద్గీతలో చెప్తాడు, నా యొక్క ఒక్క అంశ మాత్రం చేతనే ఈ సృష్టి అంతా కూడా నలపబడుతుంది అని చెప్తున్నారు. సో కాబట్టి ఇక్కడ ఈ పరమాత్మ భావనలు మనం క్షీరోదక సాయి విష్ణు అని చెప్తాం, అది కూడా ఆ సంకర్షకుడు బలరాముని యొక్క అవతారాలలో ఆ భగవంతుని యొక్క మొదటి అవతారంగా వచ్చినటువంటి ఆ బలరాముల వారి, సో ఆయన ద్వారా వచ్చినటువంటి వాటిలోదే ఈ పరమాత్మ అనేటువంటిది. అంటే ఇక్కడ శ్రీకృష్ణ ఆ పరమసత్యం, ఆ దేవాది దేవుడు అయినటువంటి కృష్ణ భగవానుల వారి యొక్క ఈ పాక్షిక అంశాలు మాత్రమే ఇవన్నీ అనేటువంటి విషయాన్ని భక్తుడు మాత్రమే తెలుసుకోగలుగుతాడు. ఇతరు ఎవడు కూడా ఈ విషయాలను తెలుసుకోరు అనేటువంటి విషయాన్ని చెప్తున్నారు. ఈ విషయాన్నే మనకి మైత్రేయ మహర్షి ఈ శ్లోకంలో నిర్ధారించారు అని శ్రీల ప్రభుపాదుల వారు మనకి తన భాష్యంలో చెప్తూ ఉన్నటువంటి విషయం. సో ఇంకా శ్రీల ప్రభుపాదుల వారు మనకి చెప్తున్నటువంటి అంశము ఫైనల్ గా భక్తితో తన శ్రద్ధాపూర్వక శరణాగతిని అతడు దేవదేవునికి అర్పించుచున్నాడు. బ్రహ్మము పరమాత్మ భావనల పరంగా ఉన్నటువంటి దేవదేవుని యొక్క ఆ చరమ లక్షణమును మనుజుడు ఎరుగదలిచినచో మైత్రేయుడు మరియు విదురుడు పరీక్షిత్ మహారాజు ఇక్కడ వింటున్నటువంటి మరియు సుఖదేవ గోస్వామి వంటి మహర్షులు భక్తుల పాద చిహ్నంలో అనుసరించుచు దేవదేవుని యొక్క ఆ దివ్యమగు భక్తితో సేవయందు నెలకొనవలనని మనకి తెలియచేస్తున్నటువంటి ప్రతి జీవుడి యొక్క పరమగమ్యాన్ని వారందరూ కూడా మహర్షులు మనకున్నటువంటి పూర్వపు ఉన్నటువంటి వారు. ఇక్కడ మనం చర్చించుకుంటూ ఉన్నటువంటి, అంటే వాస్తవానికి భాగవతము పరీక్షిత్ మహారాజుకి సుఖదేవ గోస్వాముల వారి మధ్య జరుగుతుంది. అంటే సుఖదేవ గోస్వామి వారు పరీక్షిత్ మహారాజుకు చెప్తూ ఉన్నటువంటిది. మరి అటువంటి ఆ సుఖదేవ గోస్వాముల వారు చెప్పినటువంటి మహర్షి చెప్పినటువంటి వారు ఆ విషయాలను మరలా ఇక్కడ మనకి ఎవరు జరుగుతున్నటువంటి మైత్రేయుడికి విదురుడికి మధ్య జరుగుతున్నటువంటి సంభాషణ. సో ఇవన్నీ కూడా ఈ భక్తులకు ఆ మహాభక్తులైనటువంటి వారిని ఎప్పుడూ మనం ధ్యానించుకుంటూ వారిని అనుసరించినప్పుడు, ఆ పూర్వపు ఆచార్యులను మనము అనుసరిస్తూ ఉన్నప్పుడు ఆ దివ్యమైనటువంటి భక్తి సేవ యందు మనము పురోభివృద్ధి చెందడానికి అవకాశం ఉంటుంది. అందుకే వారి పూర్వపు ఆచార్యుల యొక్క అడుగుజాడల్లో మనము నడవాలి అని చెప్తారు. అంతేకాని మనమేదో సొంతగా
పరిశోధించి కొత్త విషయాలను కనుగొనటం అని కాదు. భక్తిలో ప్రామాణికం అంతకుముందు మనకి ఎన్నో అంశాలు ఉన్నవి. వాటన్నిటినీ కూడా ఆ పూర్వపు ఆచార్యులు ఇచ్చినటువంటి మనకి అదే గురు శిష్య పరంపరలో కూడా ఉంటుంది. గురువు గారు మనకు చెప్పినటువంటి ప్రతి అంశాన్ని కూడా యథాతథంగా ఆచరించాల్సిందే. సో ఎందుకంటే వారు ఆ తత్వాన్ని వారికి ముందున్నటువంటి పూర్వ ఆచార్యుల ద్వారా, వారి పూర్వపు ఆచార్యుల ద్వారా, వారి పూర్వపు ఆచార్యులు ఆ విధంగా ఎక్కడికి వెళ్తుంది? చివరికి కృష్ణ భగవానుల వరకు. గురు శిష్య పరంపరలో మనకి ఫైనల్ గా కృష్ణ భగవానుడి ద్వారా బ్రహ్మ ద్వారా నారదుడు ద్వారా వ్యాసుడు, ఆ క్రమంలో ఇప్పుడు మనకి శ్రీల ప్రభుపాదుల వారు ఇస్తూ ఉన్నటువంటి అంశం ఇప్పుడు మనం చూస్తున్నట్టు మనకి అందరికీ కూడా ప్రామాణికంగా ఉన్నటువంటి గురువు గారు. సో శ్రీల ప్రభుపాదుల వారిచ్చినటువంటి భాష్యాల ద్వారా మనం తెలుసుకోవలసినటువంటి అంశము ఆ భగవంతుణ్ణి చేరుకోవడానికి, భగవద్ధామాన్ని చేరుకోవడానికి ఆ దారి తప్పి వచ్చినటువంటి జీవులందరి ఈ సృష్టిలో ఉండబడేటువంటి 84 లక్షల్లో మానవ జన్మ ఉన్నతమైనది. ఆ అవకాశాన్ని వచ్చినప్పుడు, ఆ మానవ జన్మ పొందినప్పుడు భగవంతుని యొక్క అనుగ్రహం ద్వారా, ఆ భగవంతుని పరాశక్తి అనుగ్రహం ద్వారా మనము ఈ భక్తి తత్వాన్ని అనుసరిస్తూ ఆ భగవంతుని యొక్క దివ్యధామం అంటే ప్రతి జీవుడి యొక్క శాశ్వత ధామమైనటువంటి ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోవాలి అనేటువంటి దానికి భక్తి మార్గము, శ్రవణము, కీర్తనము చేస్తూ ఆ భగవంతుడు ఇచ్చినటువంటి ఈ ఇంద్రియాల, ఈ అవయవాల యొక్క వాస్తవికమైనటువంటి క్రియను నెరవేర్చిన వాళ్ళం అవుతాము. తద్వారా ఆ జీవుడు ఆ భగవద్ధామాన్ని చేరుకోగలుగుతాడు. సో దీన్నన్నిటికీ కూడా సరళమైనటువంటి మార్గము భక్తియుతమైనటువంటి సేవ. సో భక్తి సేవ అనేటువంటిది ఒక రకంగా సరళమైనదే, మరొక రకంగా చాలా కష్టతరంతో కూడుకున్నటువంటిది కూడా. సో కాబట్టి ఆ తత్వాన్ని తెలుసుకోవాలనేటువంటి ధ్యాసతో జిజ్ఞాసులుగా ఉన్నట్లయితే భక్తి చాలా సరళంగా ఉంటుంది. దానిని ఆచరిస్తూ ప్రతి జీవుడు కూడా ఈ జన్మల్లో ఉండగానే, మళ్ళీ మానవ జన్మ వస్తుందో లేదో, సో కాబట్టి ఈ జన్మలో ఉండగానే జీవుడి యొక్క పరమ గమ్యమైనటువంటి ఆ భగవద్ధామాన్ని చేరుకోవాలి. దాన్ని చేరుకోవడానికి ముందు ఆ భగవంతుడిని అర్థం చేసుకోవాలి. సో ఆ భగవంతుని అర్థం చేసుకోవడానికి ఆ భగవంతుని యొక్క లీలలు, కర్మలు, వాటిని శ్రవణము, కీర్తనము ద్వారా అది సాధ్యమవుతుంది అనేటువంటి విషయం. హరే కృష్ణ. సో ఈ విధంగా శ్రీమద్ భాగవతం అందలి విశ్వరూప సృష్టి అనేటువంటి తృతీయ స్కందంలోని 6వ అధ్యాయానికి భక్తి వేదాంత భాష్యము సమాప్తము. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. సో హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ.